매섭게 몰아치는 늦추위, 내일까지만 견디시면 되겠습니다. 아직까지는 중부와 경북 곳곳이 한파경보와 주의보고요. 내일 아침 서울의 수온주가 영하 6도에 체감온도는 영하 10도 안팎까지 떨어지겠습니다. 화요일인 모레부터는 찬바람이 잦아들면서 평년 기온을 회복하겠고요. 이후에는 반짝 봄 기운이 느껴지겠습니다. 한편 오늘도 수도권을 비롯한 전국 곳곳에서 산불이 발생했습니다. 건조특보 속 내일도 강풍이 이어지기 때문에 화재에 대한 경각심을 늦춰서는 안 되겠고요. 내일 오전까지 호남 서부 지역과 제주 곳곳으로만 또다시 눈이나 비가 더 이어지겠습니다. 서울 등 그 밖의 내륙 지방에선 맑고 건조한 날씨가 계속되겠는데요. 순간적으로 시속 50km가 넘는 돌풍이 몰아치는 곳도 있겠습니다. 내일 아침 기온 보시면 서울 영하 6도, 대전 영하 7도, 대구도 영하 5도까지 떨어져 오늘만큼 춥겠습니다. 한낮에도 서울이 5도, 전주 6도, 포항은 7도가 예상됩니다. 주 후반에는 서울의 낮 기온이 13도까지 오르면서 3월 중하순 마냥 포근해지겠는데요. 어김없이 미세먼지가 짙어질 가능성이 있다는 점 염두에 두셔야겠습니다. 날씨였습니다.